ไปได้ท่านมอด มาแต่ทำพูนถ่ายเรียบร้อยเนาะ ไม่ถ่ายอีกบ่ ถ่ายหม่องอื่นพู้นแล้ว เออ ผมมันบ่ไปเลยเนาะ ท่านไปถ่ายแล้วไม่ต้องไปซะ หม่องอื่นพู้นแล้วบัดนี้ มื้อนี้มาถ่ายท่านมา พาเพิ่นมาเที่ยวถ้ำได้มื้อนี้ บัดนี้ก็สิได้กลับเมือ เอาง่ายๆ สิขึ้นไปหน้าผาได้ สิถ่ายจากมุมสูงลงมาทางใต้ถ้ำเหมือนกัน มื้อนี้พาเพิ่นมาเที่ยวถ้ำผีกองก้อยในตำนานได้ ประวัตินานแล้วบ่ได้มาได้ นี่แหละคือเป็นถ้ำอาจารย์น้อย เห็นผีกองก้อยกันนี่ละนี่ มื้อนี้ได้มีโอกาสเด้ หลายมื้อแล้วเนาะ นัดอยู่ว่าสิมาท่านเนาะ มื้อนี้ได้มีโอกาสมาได้ นี่สัญลักษณ์กัน สิมีเครือ เครือหยังอาจารย์ รู้จักเครือหยังอันนี้ เครือบันไดลิง เครือเสี่ยว เครือเสี่ยวบ่ แม่น อ๋อ น้ำใช้สบาย น้ำหน่อยเนาะอาจารย์ มันมีน้ำอยู่ได้แล้ว น้ำ หัวตัวมา โอ้ ไฟมันไหม้ว่าหั่น ไหม้ลงคูมัน อยู่ได้แล้ว มีน้ำ ว่าก็มีน้ำใช้ก็ได้การแล้วเนาะอาจารย์เนาะ นี่ มีน้ำ หาน้ำบ่ได้ วัด ผมแม่นพี่น้องกัน ถ้ำพระครูบาเบียร์ก็เพิ่นสร้างมานานได้ เพิ่นเอาแบบมาเทเองได้นี่ เพิ่นมาอยู่ตัวบางสงกรานต์น่ะ บ่ เพิ่นมาอยู่บ่ เออ นี่ๆ น้อยๆ ห้อยดอกไม้ เพิ่นพา โอ้ พาโยมมาส่งมา พาโยมมาส่ง เพิ่นพาโยมเพิ่นมานี่เนาะซะ เออ พาโยมมา โอ้ สวยงามได้อันถ้ำพระครูบาเบียร์นี่ นี่ สวยงามคักพี่น้อง นี่ถ้ำพระเพิ่นละนี่ แต่ตอนนี้เพิ่นไปอยู่พุทธวัดป่าพุ้นเด้ พระอาจารย์เบียร์นี่ ผู้ข้าปาดคำประสมบัดนี้พามาชมถ้ำชมเหวได้ นี่ ถ้ำพระในตำนาน ถ้ำผีกองก้อย อาจารย์น้อยพ้อผีกองก้อยกันในถ้ำนี่ละนี่ มื้อนี้ผู้ข้าปาดคำประสมก็เลย โอ้ มีฮักกี้ขี้ ขี้บิ้งพี่น้องนี่ ขี้บิ้งก็หลายแท้ๆ พุ่นอยู่คู ขี้บิ้งก็ดำนี่เนาะ ขี้บิ้งก็กองอยู่เด้อผู้ มีแต่ขี้บิ้งผู้ ดำอยู่เด้อผู้ โอ้ มีแต่ขี้บิ้งนี่ กลางคืนมาก็บิ้งก็มาหลายบ่อยู่คูนี่นี่ แม่น บินปุ๊บปุ๊บปุ๊บ โอ้ มีแต่ขี้บิ้งผู้ หลายแท้ๆ ผู้ จักสิกันมันจังได๋ ต้องเอาไม้ ถ้ำนี่ก็โอ้ว่าพอสมควรเด้อพี่น้องนี่ ถ้ำไม่น้อยได้ถ้ำนี่ ถ้ำผีกองก้อย หรือว่าถ้ำอาจารย์เบียร์ บ้านอ่าง ตำบลนาตาลนี่ ถ้ำบ่ได้น้อยได้นี่ ถ้ำพระครูบาเบียร์ ผู้ข้าปาทองคำประสมบัดนี้พามาชมถ้ำชมเหวได้ บ่แม่นได้พาเบิ่งหมอลำซิ่ง หรือว่าไปเบิ่งเขาเจ้าตีมวยได้ มื้อนี้พามาชมถ้ำชมเหว ถ้ำภูบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้นี่ ถ้ำพระสวยงามได้ อาจารย์เบียร์สร้างแปลงมาหลายปีแล้วพี่น้อง ไม่ต่ำกว่า 17 ปีได้นี่ อาจารย์เบียร์เพิ่นสร้างแปลงไว้ แต่ว่าเพื่อนครีเอเตอร์ผู้ข้า เพื่อนผู้ข้าอยากมาเบิ่งถ้ำผีกองก้อย ก็เลยพาเพิ่นมาเที่ยวได้มื้อนี้ มามื้อนี้มาพ้อยังครูยาซาเพิ่น มาบำเพ็ญเพียรได้นี่นะถ้ำ ประวัติมันเพิ่นเว้า ยังครูเบียร์เพิ่นว่าเพิ่นมาอัน มาเดินจงกรมนี่แหละเพิ่นว่านี่ เดินจงกรมนี่แล้วก็เลี้ยวมาก็สิเห็นพระตั้งอยู่เด้เพิ่นว่า พระสององค์เนี่ยเพิ่นว่านี่แหละ พระดินเนี่ยเพิ่นเว้า เพิ่นว่าให้ฟังในประวัตินี่ เพิ่นย่างกรรมฐานแล้วก็เห็นพระในถ้ำนี่แหละเพิ่นว่า แต่เป็นพระดินเนี่ย เพิ่นว่าพระไม้ เพิ่นว่าแต่บ่ได้เอาเด้ นี่ แล้วพระนี่ก็หายไปเด้ มันอยู่ ธรรมชาติหรอครับ ในคำว่าของจาจากอาจารย์เบียร์ว่าให้ฟังได้ เพิ่นมาย่างกรรมฐานนี่แหละ ตอนเพิ่นมาอยู่นี่ได้ 3 ปีแล้ว เพิ่นมาฟังว่าเห็นพระ เพิ่นเจ้าที่เพิ่นให้เห็นได้พระแล้วก็หายไปได้ พระดินนี่ตั้งเฮียงกันได้ นี่คือถ้ำพระ ถ้ำพระหายในตำนาน ถ้ำพระครูบาเบียร์แล้วนี่ ในตำนานเห็นพระแล้วก็หาย กันลม